现此时，印度正在举办因在地宗教圣典大乌节。顶礼拜六，首都新德里的车头人是塌塌颠。不过因为火车慢分，佮临时换月台，大家是烧着要就车，落尾手民众人打人，造成上无18人死亡，甚至有人失踪，到今拢要找无。 小大事故发生隔顿天，新德里火车站犹原是人满满，要落车的乘客甲抢要上车的人真做伙，就算警察在场指挥，也是真歹疏解。印度火车上过客早已经毋是新闻，但不过最近拄着举办大乌节，互烧的烧客程度更较严重。目前已经知影，这摆小大事故至少夺走18条人命，其中有5个囡仔，死者多数是女性。到礼拜二，犹原有家属找不到失踪的亲人，是真着急。 पता नहीं चल रहा है कल से लापता है उनका हाँ ट्रेन में जा रही थी कुंभ नहाने के लिए कोई ट्रेन का टिकट नहीं था वैसे ही जा रहे थे कोई से ट्रेन से भी जा 也有家属知影亲人死的消息，赶去病院领回遗体。一名女子显然无法度接受这个消息，沿路需要人扶着。12 नंबर पर हम लोग खड़े थे वो एक बैग अनाउंस किया कि 14 नंबर पर गाड़ी आएगा उसके बाद बहुत डर मचा उसमें मेरी बहू खत्म हो गई 印度媒体指出，拜六迄日有2班列车严重慢分，而且临时改入站柜台，造成迄当时大批游客着急要上车。不过有人无说离伫连接柜台天桥触倒，摔倒伫其他人身上，才会爆发这件小大事故。目前有关当局已经组成调查委员会，查明事故的原因。铁道部也宣布，所有去普拉雅格拉吉参加大乌节的专车，拢会停靠16号柜台。一般常规列车是按现有的规定，伫所有的站台运行。 希望分散车流甲人潮，避免类似的悲剧发生。顶个月29，印度北部则因为大乌节发生小大事故，造成40人死亡。去年7月间，伫北方邦一项宗教集会也因为过度客爆发小大意外，夺走123条人命。公司新闻张惠敏编译。